초고층 주상복합 아파트 앞 도로에 거대한 싱크홀이 생겼다는 속보가 떴을 때 제일 먼저 떠오른 건 춘호의 얼굴이었다. 그 싱크홀 안으로 40대 노숙자가 호련히 뛰어들어 사망했다는 뉴스가 이어졌을 땐 속절없는 확신에 무릎이 꺾였다. 춘호가 아니고서는 누구도 그 거대한 구멍에 스스로 다가가 호련히 뛰어들 이유와 맥락을 가질 수 없지 않은가. 당연한 수순처럼 동기들의 단톡방이 울어대기 시작했다. 갑자기 목을대가 울컥하면서 눈시울이 뜨거워지더니 뜨뜻한 콧물이 흘러나왔다. 눈물이 제 알량함을 감추려 숨어 흐르는 듯했다. 대학 시절 춘호는 평범한 외모에 평범한 두뇌, 평범한 성격이 알맞게 어우러져 눈에 띄지 않으나 소외되지 않는 평범하지만 이상적인 친구였다. 춘호를 소식하는 말이 이처럼 평범하면서도 장황해진 데에는 그만한 이유가 있었는데 그것은 대부분의 평범함 속에 드물게 돌출하는 괴팍함 때문이었다. 그리고 그 괴팍함은 언제나 구멍들 앞에서 튀어나왔다. 얼굴에 콧구멍이 2개뿐인 게 다행일 정도로 춘호는 모여있는 구멍들과 그 비슷한 형상들을 못 견뎌야 했다. 일정한 규칙성을 가지고 똑같은 모양으로 반복되는 그것들. 예를 들어 벌집 모양이나 물방울 무늬, 에어캡 같은 것들 앞에서 춘호는 혐오와 증오를 넘어 공포를 느낀다고 했다. 저 자잘하고 규칙적인 무늬와 구멍들이 제 피부를 뒤덮을 것만 같다며 몸서리칠 때마다 춘호의 눈빛은 낯설어지곤 했었다. 당연하게도 우리는 춘호의 공포를 잘 이해하지 못했다. 그저 나무랄 데 없는 친구의 유일한 단점, 아니 독특한 개성으로 포장했을 만큼 우리는 착했으나 무지했고 그보다 더 무심했다. 평범의 둑이 무너진 건 한 친구 집에서 운영하는 골프 연습장을 구경 간 날이었다. 춘호는 바닥에 지천인 골프공들에 긴장했고 골프공 표면을 일정한 크기와 간격으로 뒤덮고 있는 자잘한 원형의 홈들을 견디지 못했다. 뛰쳐나가려는 춘호를 붙잡은 게 화근이었고 적당히 좀 하라는 한 녀석의 짜증스런 핀잔이 방아쇠가 되었다. 몇 번의 주먹질과 욕설이 오간 후 우리는 남고 춘호는 떠났다. 휘청거리며 멀어지는 춘호를 우리 중 아무도 따라가지 않았다. 그날 이후 춘호는 우리에게도 학교로도 돌아오지 않았다. 춘호가 돌아온 건 지난 연말 동기들의 송년회 자리였다. 우리는 모두 평범한 40대가 되었으나 춘호는 그러지 못했다. 그가 어떤 시간을 살아왔는지 도무지 상상이 되지 않았다. 그저 한 대점을 차는 듯한 냄새와 차림새, 뭉툭하게 잘려나간 오른손 손마디들을 힐끔거리며 그 시간이 결코 녹록지 않았음을 짐작만 할 뿐이었다. 어떻게 알고 왔을까? 20살을 함께 보낸 친구들 주변을 얼마나 맴돌고 있었던 걸까? 춘호는 음식을 천천히 먹으려 했으며 예전에 그 평범한 말투로 이야기를 풀어놓기 시작했다. 최근에야 이름을 얻은 자신의 병명이 환공포증이라는 것, 그리고 그 병을 얻게 된 이유와 그만에 극복하는 비결에 대해. 춘호의 아버지는 건축용 철근 한 무더기를 온몸에 박은 채 돌아가셨다고 했다. 구멍난 아버지의 시신이 병의 원인이었고 병 취급을 받지 못했기에 병이 아닌 줄 알고 살았다고 했다. 평범하지 못한 것은
괴팍한 성격 때문이었고 그 때문에 다 잃어버린 거라고 스스로 납득하며 살았다고 했다. 거기까지 말한 춘호가 맥주잔을 비운 뒤 다시 말을 이었다. 이제는 자잘한 구멍들을 보면 눈을 감고 상상을 한다고. 구멍들이 점점 커져 하나가 되는 상상. 그 상상 속 구멍은 가장자리가 끊임없이 무너져 내리는 아스팔트 위 싱크홀처럼 위태롭게 시면을 넓혀가고 있다고. 하지만 자신은 두렵지 않으며 언젠가는 그 시면 속으로 사뿐히 뛰어들어 완전한 평온을 얻게 될 것이라고. 자리에 있던 누구도 뭐라 반응해야 할지 모르는 듯했다. 어색한 침묵을 깨고 춘호가 화장실에 가겠다며 자리에서 일어섰다. 이번에도 춘호는 휘청거리며 혼자서 자리를 떠났고 아무도 그를 따라가지 않았으며 그때처럼 다시 돌아오지 않았다. 수많은 철근을 박아놓고 지었을 초고층 주상복합 아파트와 속이 텅 빈 거대한 싱크홀 사이에서 춘호는 무슨 생각을 했을까? 짐작할 수도 없었고 짐작이 될까 봐서 겁이 났다. 동기들의 메시지와 부재중 전화도 어느새 멈춰 있었다. 춘호에 대한 우리들의 관심은 여전히 딱 그만큼이었다. 알량한 눈물 한 줄기가 부끄러운 줄도 모르고 제 길을 찾아 흐르기 시작했다. 비난조차 아까운 내 눈물을 거대하고 배고픈 구멍 하나가 허겁지겁 빨아들이는 듯했다.